ఇలా రోలాన్ టైప్ ఉంది. దీన్ని ఇలా రబ్ చేసేసుకొని ఆయుర్వేద ఫీచర్స్ అన్నీ కలిపి, సో దీన్ని నాట్ ఓన్లీ శానిటైజర్, మనము జలుబు అలా వస్తుంది కదా, దగ్గు, ఎస్పెషలీ వింటర్ టైంలో, అప్పుడు దీన్ని మనం బాగా యూస్ చేయొచ్చు సరనే అంటున్నారు. అయితే పకోడీలు అందరూ చేస్తారు, రకరకాల ఇంగ్రీడియంట్స్ అన్నీ కలుపుకొని చేస్తారు. చిన్న చిన్న టిప్స్ తోటి పర్ఫెక్ట్గా క్రిస్పీగా వేడివేడిగా ఆనియన్ పకోడా ఏ విధంగా చేశానో ఈ వీడియోలో చూడొచ్చు. పూర్తి వీడియో కోసం లింక్ని చెక్ చేయండి.